나류국의 기록 여기 써져 있는 건 천조의 노래라는 건데 그럼 어디 한번 불러볼까? 날개짓 한 번에 천리를 나는 새가 있었네 낮에는 구름 같은 날개로 자유롭게 하늘을 노리고 밤에는 대지의 기대 잠들며 자연의 도를 깨달았다네 어느 날 조화가 무너지고 태양이 어둠에 삼켜지던 날 세상을 위해 새는 지상에 내려와 무심과 약속했네 살이 찢기고 뼈가 부서져도 날개가 잘리고 부리가 꺾여도 무심을 지키고 어둠에 맞서리라 길고 오랜 밤이 계속되었고 새는 마지막에 마지막까지 무심과의 약속을 지켰네 날개짓 한 번에 천리를 나는 새가 있었네 사람들은 하늘에서 내린 새라고 칭송하며 천조라고 이름 붙였네 날 여기서 만난 걸 행운으로 여기라 날개짓 잠이 주지 못 Ан탱 아파트 날개짓을 금 João 날개